హలో అండి, వెల్కమ్ టు సంధ్యాస్ కిచెన్. ఈరోజు నేను ఒక మంచి రెసిపీ మీతో షేర్ చేసుకుంటాను. అదేంటంటే పుల్ల పెరుగుతోని మురుకులు ఎలా చేయాలో సోర్ కర్డ్తోని. చాలా మంచి రెసిపీ అండి, ఒకసారి మీరు కూడా చూసేయండి. సో లెట్స్ స్టార్ట్ ద ప్రాసెస్. ఇక నేను ఇంగ్రీడియంట్స్ లిస్ట్ ఇచ్చానండి, సో హ్యావ్ ఎ లుక్. ఇక నేను గిన్నెలో ఒక 4 గ్లాసెస్ బియ్యపిండి తీసుకున్నానండి. మీ దగ్గర బియ్యపిండి చాలా రోజులదైతే ఒకసారి దాన్ని డ్రై రోస్ట్ చేసుకోండి, అప్పుడు మురుకులకి చాలా క్రిస్పీగా వస్తాయి. ఈ గ్లాస్తో నేను 4 గ్లాస్ పిండి వేసుకున్నానండి. దాంట్లో నేను 1 స్పూన్ నువ్వులు తీసుకున్నాను, హాఫ్ స్పూన్ వాము తీసుకున్నాను. నువ్వులు కొద్దిగా డ్రై రోస్ట్ చేసుకొని తీసుకున్నాను, ఎందుకంటే నూనెలో వెళ్ళాక అవి చిటపటలాడకుండా ఉంటాయి. అందుకనే ఎప్పుడు కానీ మీరు కాసేపు డ్రై రోస్ట్ చేసుకొని అప్పుడు యూజ్ చేసుకోండి. ఇప్పుడు 2 వేసేద్దాం పిండిలో. వేయించితే ఏంటంటే ఫ్లేవర్ కూడా బాగా వస్తుంది నువ్వులది. దాంట్లో సాల్ట్ వేసుకోండి. ఇక నేను ఒక 2 టీ స్పూన్స్ కారం వేసుకున్నానండి. ఇది కూడా మీ కారం బట్టి మీరు యాడ్ చేసుకోండి. కొంచెం పసుపు వేసుకున్నాను, జస్ట్ ఫర్ కలర్. ఇక నేను 1 స్పూన్ నెయ్యి మెల్ట్ చేసుకుంటూ వేసుకుంటున్నాను. మీకు బటర్ కానీ ఉంటే అదైనా వేడి చేసి వేయండి, ఆయిల్ కూడా వేడి చేసి వేయచ్చు మీరు. ఈ అన్నిటిని ఒకసారి మనం మిక్స్ చేసుకుందాం. ఇలా రబ్ చేస్తూ మిక్స్ చేసుకోండి, ఏమైనా లమ్స్ ఉంటే అవి క్లియర్ అయిపోతాయి. ఇక నేను పెరుగు తీసుకున్నానండి, కొద్దిగా పుల్ల పెరుగు. ఇది కొంచెం కొంచెం వేస్తూ మనం కలుపుకోవాలి. ఎప్పుడన్నా మీకు పెరుగు మిగిలిపోతే ఇలా తప్పకుండా ట్రై చేయండి, పుల్లది అయితే టేస్ట్ బాగుంటుంది. ఇప్పుడు మొత్తంగా వేసేసి ఒకసారి మిక్స్ చేసుకుందాం. ఇక నేను వాటర్ కొద్దిగా వేడి చేసుకున్నాను, వామ్ వాటర్ లాగా. ఇప్పుడు ఈ పిండిని వామ్ వాటర్ వేసుకుంటూ కలుపుకోండి. కొద్దిగా హాట్ ఉన్నా పర్లేదు, నేను మీడియం హాట్ పెట్టుకున్నాను. మొత్తం పిండి అంతా ఈ వాటర్ వేసుకొని మనం బైండ్ చేసుకోవాలి. మీకు డౌట్ రావచ్చు, పెరుగు వేసాం కదా మళ్ళీ వాటర్ ఎందుకని. పెరుగుతో ఏంటంటే టేస్ట్ చాలా బాగుంటుంది, సోర్ కర్డ్ కాబట్టి. హాట్ వాటర్ ఇంకా నెయ్యి కూడా వేడి వేడి వేసుకుంటే క్రిస్పీనెస్ అనేది చాలా బాగా వస్తుంది. ఇప్పుడు ఈ స్టేజ్లో కొద్దిగా ఉప్పు టేస్ట్ చేసుకోండి. ఒకవేళ తక్కువ అయితే, నేను కొద్దిగా తక్కువ అనిపించింది, సో సాల్ట్లో కొద్దిగా హాట్ వాటర్ వేసుకొని డైల్యూట్ చేసుకొని వేసుకుంటున్నానండి. అలాగే ఉప్పు వేసేస్తే ఒక సైడ్ పట్టుకుంటుంది, ఒక సైడ్ అంతా ఉప్పు అనిపించదు. సో వాటర్ వేసుకొని డైల్యూట్ చేసుకొని ఇలా పిండిలో కలిపేయండి, అప్పుడు ప్రాపర్గా మీకు ఉప్పు అనేది పడుతుంది. చూడండి, పిండి అంతా ఇలా బైండ్ చేసి పెట్టుకున్నాను. ఇప్పుడు కాసేపు ఇది పక్కన పెడదాం. ఇక్కడ నేను మురుకుల పెట్టి తీసుకున్నానండి, ఇట్లాంటిది మీకు మార్కెట్లో ఈజీలీ అవైలబుల్ ఉంటుంది. దాంట్లో కొద్దిగా ఆయిల్ అప్లై చేద్దాం ఫస్ట్. దాంట్లో పిండి మనం కొద్దిగా రోల్ చేసుకొని దాంట్లో వేసుకుందాం. నూనె రాస్తే ఏంటంటే అది తొందరగా మనం ప్రెస్ చేసినప్పుడు ఫాస్ట్గా వచ్చేస్తుంది. ఇక్కడ నేను ఎంత పడితే అంత ఫిల్ చేసుకుంటున్నానండి. ఇప్పుడు మనం మూతతో క్లోజ్ చేద్దాం. డీప్ ఫ్రైకి ఆయిల్ పెట్టుకుందాం. ఆయిల్ హీట్ అయింది, ఇప్పుడు రౌండ్గా తిప్పుతూ ప్రెస్ చేసుకోవాలి.
ఆయిల్ మంచిగా హీట్ అయింది. ఈ బబుల్స్ ఏదైతే ఉన్నాయో ఇవి మొత్తం క్లియర్ అయ్యే వరకు మనం టచ్ చేయకుండా ఉండాలి. అప్పుడే మంచిగా ఫ్రై అవుతుంది. చూడండి కొద్ది కొద్దిగా క్లియర్ అవుతున్నాయి. ఇప్పుడు మనం మెల్లిగా టర్న్ చేసుకుందాం. మీరు రౌండ్గా వేస్తే మధ్యలో ఉడకవు అని అనుకుంటే అక్కడక్కడ వేస్తూ స్టాప్ చేయండి. ఇలా రౌండ్ వేయకుండా జస్ట్ స్ప్లిట్ చేసుకుంటూ మీరు వేసుకోవచ్చు. కానీ ప్రాపర్గా ఫ్రై అయ్యాయండి, చాలా క్రిస్పీగా ఉన్నాయి. ఇది టిష్యూ పేపర్ మీద తీసుకున్నాను. ఆల్రెడీ నేను కొన్ని చేసి పెట్టుకున్నాను. ఇప్పుడు సెకండ్ బ్యాచ్ వేసుకుందాం. పిండి కొద్దిగా లూజ్గా కలపండి, మరీ హార్డ్గా కలపొద్దు. ఇలాంటివి అవి వచ్చేలాగా ఉండాలి. బబుల్స్ తగ్గాకే మీరు దాన్ని టర్న్ చేసుకోండి. మెల్లిమెల్లిగా టర్న్ చేసుకుందాం. చాలా క్రిస్పీగా వచ్చాయండి, ఉట్టినే విరిగిపోతున్నాయి. ఇప్పుడు ఇది కూడా రెడీ అయిపోయింది. దీన్ని కూడా టిష్యూ మీద తీసుకుందాం. సో ఇక్కడ ప్లేటింగ్ కూడా రెడీ అయిపోయింది. మన సోర్ కర్డ్ మురుకులు రెడీ అయిపోయిందండి, పుల్ల పెరుగుతోని జంతికలు. ఒకసారి తప్పక ట్రై చేయండి, టేస్ట్ చాలా బాగుంటుంది. క్రిస్పీ అయితే చాలా అంటే చాలా క్రిస్పీగా ఉంటాయి. మీకు కారంగా కావాలంటే కొద్దిగా కారం పెంచుకొని వేసుకోండి. పిల్లలు కూడా హ్యాపీగా తినేయచ్చు. సో మీకు క్రిస్పీనెస్ చూపిస్తాను. చూడండి పట్టుకుంటేనే విరిగిపోతున్నాయి, అంత క్రిస్పీగా ఉన్నాయి. సో తప్పకుండా ఈ రెసిపీని ట్రై చేయండి. ఇలాంటి మంచి మంచి రెసిపీస్ కోసం సంధ్యాస్ కిచెన్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి. అండ్ ఆల్సో లైక్ అండ్ షేర్. థ్యాంక్ యూ.